గురక పెడుతున్నారా? నాలుక వ్యాయామాలు ప్రయత్నించి చూడండి. గురకకు నాలుకకు సంబంధం ఏంటని అనుకోకండి. నిద్రపోతున్నప్పుడు గొంతు వెనకల నాలుక అడ్డుపడడంతోనే గురక వస్తుంది. నాలుకతో ముక్కు చివరి భాగాన్ని అలాగే బుగ్గల అవతలి వైపులను తాకించడానికి ప్రయత్నించండి. ఒక్కొక్క వ్యాయామానికి 20 సెకండ్లు చొప్పున 10 సార్లు చేయాలి. దీంతో నాలుక కాస్త దృఢంగా తయారవుతుంది, తేలికగా వెనక్కి జరుగుతుంది. అయితే గురకను లైట్ తీసుకోవద్దు. నిద్రలో కాసేపు శ్వాస ఆగిపోయే సమస్య ఉందేమో పరీక్షించుకోవడం మంచిది. సమస్య తీవ్రంగా ఉంటే నిద్రిస్తున్నప్పుడు CPAP పరికరాన్ని ధరించాలని డాక్టర్లు సూచిస్తున్నారు.